좋은 하루입니다. 네, 좋은 하루가 되길 바라고요. 네, 비가 와가지고 이런 참 그런데요. 네, 왜 하필이면 비가 일단 바로 한번 불러볼게요. 첫 번째 곡. Anytime think of me as you like. I always think of you, trust me, please babe. I'm waiting every day, you know it. I'm trying to find a way, just take it. You already know my mind, love is you. You don't mean my love, please do. Even if you're busy, don't forget me. I'm just your breeze. Always I'm pretty babe. You save my heart. You fix my heart. Yeah. I wanna hear your voice. When your lips call my name so sweet. I wanna hear you say, I need you cordiality. Never leave me, babe. Stay come by my side. Please just one call away. Just one call away. What do you wanna say? Just one call away. What do you wanna say? I still think about you. Disappear like a dream to me. I can't stop thinking. I really wanna be yours. Don't turn me down. I can do anything for you. Don't let me down. Come and hug me, even if you're busy. Don't forget me, I'm just your breeze. Always I'm with you, babe. You save my heart. You fix my heart. Yeah. I wanna hear your voice. Your lips call my name so sweet. I wanna hear you say, I need your cordiality. Never leave me, babe. Stay come by my side. Please just one call away. Just one call away. What do you wanna say? Yeah. Just one call away. What do you wanna say? 네, 이번 앨범 뭐 어떤 거 같아요? 어떤 게 좋은 거 같아요? 자, 어느 투말백이 좋다. 없네요. 네, 노래 삭제시키도록 하겠습니다. 네, 레이백이 좋다. 네, 다행히 삭제는 안 되겠네요. 네.
그 다음에 그 삭제. 그 다음에 타임. 컬러웨이. 삭제. 위. 그렇군요. 여러분 좀 당황스러울 수 있는데 이번 사운드 체크에서는 좀 특별하게 미발매곡을 지금 불러보면 어떨까 생각이 들어서 사실 그건 아니고요. 어쩌다 보니 뭐 이렇게 부르게 됐는데 다음 이제 들려드릴 곡은 이제 미발매곡이에요. 근데 공연을 아직 못 보셔서 그렇겠지만 이제 공연 미발매곡이 벌써 나와? 라고 생각하실 수도 있는데 공연을 보시다 보면 좀 놀랄 부분들이 조금 제 기준에는 있다고 생각을 해요. 그래서 제목은 스위티라는 노래고요. 제가 뭔가 여러분들한테 딱 해줄 수 있는 이야기가 아닌가 라는 생각이 드는 곡. 자, 가보시죠. 근데 재밌을 겁니다. 네?
제일 기대되는 부분이 있으신가요? 오늘 공연에? 다? 레이백. 레이백. 예. 해야죠. 네. 어두운 밤과 함께 너가 내게 다가올 때 네. 이런. 레이백 말고 이거는 좀 기대된다. 뭐 있어요? 비스킷. 네? 타임? 타임. 네. 다른 건 뭐 있어요? 베베 트리거. 예. 기대에 부응할 수 있었으면 좋겠습니다. 네. 이제 또 다음 곡 불러볼 건데요. 지금 사운드는 일단 좋습니다. 네. 자, 수다 떠느라고 네, 체크하는 걸 빡빡해가지고 그냥 뭐 설명이 필요한가요? 부를게요. 네. 내리 쓸것 같아 어느새 구름이 왔죠 오늘따라 떠오를 듯한 기분 Feel the same 시간 내린 이곳에 내일을 바라보고서 머릿속에 그려 이미지 가려웠던 것들 조금씩 이루어지는 건 겨우 커피니 오히려 지금 이 모습 이대로만 오히려 우리의 길을 만들어 나가 오히려 이게 끝에 뭐가 있을까 걸어가줘 so baby 모든 것이 아름답게 보여 행복한 한가득 물들어 시선이 머무는 곳 어디에 꽃이 피고 달리는 향기를 따라 난 내게로 웃어 지금 이 모습 이대로만 우리의 길을 만들어 나가 이게 끝에 뭐가 있을까 걸어가줘 so baby just so baby 지금 이 모습 이대로만 우리의 길을 만들어 나가 이게 끝에 뭐가 있을까 걸어가줘 so baby I like just the way we are 대충 이렇게 부르면 어떤 곡들이 있겠다 생각이 들죠? 어떤 곡이 있었으면 좋겠다는 패스하겠습니다. 네. 다들 밥은 먹고 그렇군요. 근데 밥 안 먹으면 힘이 좀 안 나지 않아요? 끝나고 뭐 먹으려고요? 네? 두루치기 드세요. 두루치기로 그냥 네. 반주하면서 주말이잖아요. 네. 부럽다. 네? 내가 사달라고? 밥 사달라고요? 가시죠. 네. 뭐 먹고 두루치기 먹는 거 알지?
두루치기면은 충분히 가능하지 않을까요? 이 정도. 네. 민원. 대신에 아무 말도 안 하고 밥만 먹기. 아무 말도 하면 안 돼. 그냥 조용히 딱 경건하게 쩝쩝거리는 소리도 없이 밥만 딱 먹는 거죠. 오케이, 됐어. 자, 이제 마지막 사운드 체크 곡이 남았는데요. 뭐 이 노래도 뭐 수없이 불러서 네. 네. 뭐 설명이 따로 필요 없는 노래인 것 같습니다. 네. 저의 가장 중요한 포인트 중에 하나인 곡이고요. 뭐라 해야 되지? 이 곡만큼 이 타이틀에 맞는 곡이 없는 것 같아요. 네. 저한테 있어서 이 루츠라는 타이틀은 과연 나는 어디서 왔는가? 네. 물론 저희 어머님한테도 왔지만, 네. 제가 음악이라는 걸 어떻게 접하게 되었는가? 라는 주제를 생각을 해봤을 때, 제일 이 곡이 그 음악과 제일 맞닿아 있는 곡이에요. 고업 가시죠. This is how we get in Seoul, South Korea. Get down, get down, get down, get down. 이따가도 재밌게 잘 즐겨주시고요. 네, 저는 인사를 드리고 좀 준비를 하고 준비 지금도 한 상태예요. 네. 그런데 조금 더 준비를 하고 돌아오도록 하겠습니다. 다들 물 잘 챙겨 오셨나요? 네, 소리 지르려면 중간중간에 물 잘 주세요. 네. 처음부터 소리 지르게 될 겁니다. 네. 가보겠습니다. 지금까지 가슴은 제이였습니다. 안녕.
이따 봐요.